중국 상하이 디즈니랜드가 2년 반이라는 시간을 들여 개발한 메뉴가 21일 처음으로 공개되었습니다. 디즈니랜드의 음식은 70%가 중국 요리인데 중국의 8대 요리 체계를 참고로 했으며 디즈니랜드가 자체로 개발한 요리도 곁들이게 됩니다. 이날 미키마우스 베이징 오리구이 피자, 도널드 덕 와플, 미키마우스 팥빵 등 색다르고 귀여운 요리가 선보였습니다. 상하이 디즈니랜드 6개 구역에 있는 음식점들이 한꺼번에 6,000명의 고객을 접대할 수 있는 것으로 알려졌습니다.